আগরতলার আড়ালিয়া ব্রহ্মকুমারী কেন্দ্রে সোমবার অনুষ্ঠিত হলো এক বিশেষ সামাজিক সচেতনমূলক অনুষ্ঠান। এদিন আনুষ্ঠানিকভাবে সূচনা করা হয় 10 কোটি নেশামুক্তির শপথ মেগা ক্যাম্পেইন এবং ইউনিভার্সাল ব্রাদারহুড ব্লাড ডোনেশন ড্রাইভের। আগামী 6 আগস্ট থেকে 20 আগস্ট পর্যন্ত দেশ জুড়ে চলবে নেশামুক্তির শপথ অভিযান। যুব সমাজ সহ সর্বস্তরের মানুষকে মাদকের কুফল সম্পর্কে সচেতন করে নেশামুক্ত ভারত গড়ায় এই কর্মসূচির মূল লক্ষ্য। একই সঙ্গে ঘোষণা করা হয় আগামী 21 থেকে 25 আগস্ট পর্যন্ত ত্রিপুরা জুড়ে পরিচালিত হবে ইউনিভার্সাল ব্রাদারহুড ব্লাড ডোনেশন ড্রাইভের। স্বেচ্ছায় রক্তদানে মানুষকে উৎসাহিত করা, রক্তের ঘাটতি পূরণ এবং মানব সেবার বার্তা সমাজের সর্বস্তরে পৌঁছে দেওয়ায় এই কর্মসূচির মূল উদ্দেশ্য বলে জানানো হয়। অনুষ্ঠানে উপস্থিত ছিলেন রাজ্যপাল ইন্দ্রসেনা রেড্ডি নাল্লু, এমবিবি বিশ্ববিদ্যালয়ের উপাচার্য ডক্টর ভিভাস দেব, ব্রহ্মকুমারী সার্ভিসের ইনচার্জ বিকে জুনালি বেহেনজি সহ বিভিন্ন রাজ্য ও বাংলাদেশের প্রতিনিধিরা। অনুষ্ঠানে শেষ পর্বে উপস্থিত সকলকে নেশার বিরুদ্ধে শপথ বাক্য পাঠ করানো হয়। আয়োজকদের দাবি, নেশামুক্ত সমাজ গঠনের পাশাপাশি রক্তদানের মতো মানবিক উদ্যোগকে গণ আন্দোলনের রূপ দেওয়াই তাদের মূল লক্ষ্য। 30 साल पहले एक शराब का ये एडल्ट्रेशन लिखकर भेजा है, तो लिखकर पीता है तो उसमें एडल्ट्रेशन भी आता है। तो एडल्ट्रेशन लिखकर पी के 90% का डेथ हुआ था। तो 90% का डेथ हुए सो उसमें कम से कम 25-30 लोग ऐसे फैमिलीज के थे जो फैमिलीज में जो जिनके घर में पीने का आदत नहीं है, उनके घर में अंडा भी नहीं खाते हैं। अगर कोई पीता है अंडा खाता है बोल तो वो घर में बच्ची भी नहीं देते थे, मगर ये आदत हो गया तो घर में नहीं बाहर जाके पिया है, जो मिला है वो पिया है और मर गया है। तो उसके बाद में वो घरों में नए आपको आदत है, अब बाहर नहीं पीना है, घर में ही पियो। रोड के ऊपर जो बेचता है वो नहीं, हम देंगे, लिमिटेड देंगे। ऐसे स्लोली वो जितने भी है उन लोगों को ठीक से कराए। वैसे ही अब ये आदत होने वालों को अपन अलग तरीके से एंगेज करते हैं, तो एंगेज करें तो उससे दूर हो सकते हैं। जैसा एंगेज करने में आपको भी मालूम होगा, 1970s में हिप्पी कल्चर था। वो हिप्पी कल्चर में पहले पी के धूमधाम ये करते थे, तो उसमें एक बड़े आदमी का एक बच्चा उसमें गया है, एडिक्ट हुआ है। तो उन्होंने ऐसे स्वामी जी को पूछे हैं, तो स्वामी जी একদিকে নেশার বিরুদ্ধে সচেতনতার ডাক, অন্যদিকে মানবতার সেবায় রক্তদানের আহ্বান। সামাজিক পরিবর্তনের এই দুই বার্তা কতটা মানুষের কাছে পৌঁছায় এখন সেদিকেই নজর সকলের।